আল্লাহ, 100 টেকা দিছইন না? আবুল হোসেন সাবে দিছইন 100 টেকা। আল্লাহ, আপনার বান্দার সদকারে কবুল ফরমাও। আমি ঠান্ডার মধ্যে আপনারে কষ্ট দিতাম নায়, মাঝে দিয়া দুই একজনে আটি লাগবা, যে যত পারইন দিয়া বাবা, ইসালে সওয়াব হিসাবে মাইয়িত অকলর রুহে আরওয়ার মধ্যে সওয়াব পৌঁছিত। আপনার নাম? হাফিজ আবুল কালাম সাবে নগদ 300 টেকা। আপনার নাম? ও, রুম্মান আহমদ ভাই 500 টেকা, দেখো তো। রুম্মান আহমদ ভাই 500 টেকা। আল্লাহ, আমার ই ভাইর সদকারে কবুল ফরমা, খাস করি তান বাবা নাই, বাবার কবরের মধ্যে সওয়াবর হাদিয়া পৌঁছে। জামিলা সাদিয়া 100 টেকা। জামিলা সাদিয়া 100 টেকা দিছইন, আল্লাহ। জাকির হোসেন এক বাচ্চা, তান দাদা দাদি। ও, জাকির হোসেন 50 টেকা দিছইন, তান দাদা দাদির লাগি দোয়া চাইছইন, আল্লাহ। আপনার নাম? লক্ষ্মীপুর আলম। লক্ষ্মীপুরের লক্ষ্মীপুরের আলম ভাইয়ে দিছইন 100 টেকা। আপনার নাম? ফরজান আলী। ফরজান আলী সাবে নগদ 500 টেকা। মাশাআল্লাহ, জলদি জলদি দিলা কুয়া। মোল্লা সাব আইছে। তোয়াবুল্লাহ। তোয়াবুল্লাহ সাবে 50 টেকা, 100 টেকা। দিছইন, মুর্দেগানর উপর। আব্দুল হক ভাই 1000 টেকা দিছইন, আল্লাহ, মুর্দেগানর উপর, আল্লাহ। জনাব কমরুদ্দিন সাব 1000 টেকা। তসলিমউদ্দিন, জি। কমরুদ্দিন সাব 1000 টেকা। কমরুদ্দিন সাব 1000 টেকা, আল্লাহ, আপনার বান্দা সদকারে কবুল ফরমাও। আপনার নাম? ডিমে খালি দিছইন। ডিম কে দিছইন? ও, কে দিছইন ডিমে খালি। আপনার নাম? খুরশিদ আলী। হোসেন। হোসেন নি? ও, হোসেন আলী, মাশাআল্লাহ। হোসেন আলী ভাই 110 টেকা দিছইন, আল্লাহ, আপনার বান্দা নূর আহমদ সাবে দিছইন, আল্লাহ, 100 টেকা, আল্লাহ। রেহানুদ্দিনে দিছইন, আল্লাহ, 100, 200 টেকা, আল্লাহ। আর 1000 বা 500 করি দেন, ওরা তাহলে টনটনি অই লাগবা। মোল্লা সাব আইছো। ও, আপনার 500 না? শহীদ আহমদ 100 টেকা দিছইন। শহীদ আহমদ 100 টেকা। আর একজনে 30 টেকা। আর একজনে 30 টেকা, আল্লাহ, তান তানোর সওয়াব নিয়া, সদকার সওয়াব নিয়া, খাস করি তান তানোর মাইয়িত অকলর রুহে আরওয়ার মধ্যে পৌঁছাইয়া দেও। ও, তাই 500 লেখো, কোন মুরব্বি যাব? নাম কিতা? নাম কিতা? সুলতানুদ্দিন। সুলতানুদ্দিন সাবে 500 টেকা দিছইন, আল্লাহ। আল্লাহ তান সদকারে কবুল ফরমা, মার খানদান, বাবার খানদান। আলিবুর রহমান সাব 500 টেকা, আল্লাহ। 200 টেকা। আলিবুর রহমান সাবর সদকারে কবুল ফরমাও, মুজাহিদুর রহমান সাবর 200 টেকা সদকারে কবুল ফরমাও। আল্লাহ তান দাদা দাদিরে মাফ ফরমাও। আল্লাহ আপনার বন্দা অকলে আল্লাহ সদকা দিয়া যেলা শরিক অইতরা আল্লাহ, তান তানরে দুনিয়া এবং আখেরাতো হর নমুনে আপনার যাতে সাহায্য খান্তা করিও ইয়া আল্লাহ। নসিবুল ইসলাম 500 টেকা দিলা, তাইন মানে তান বাপর লাগি। আচ্ছা, নসিবুল ইসলাম 500 টেকা, তান দাদা দাদি মা বাবার লাগি দোয়া চাইছইন, আল্লাহ। মেসাব আছলা মুহিবুর রহমান সাব মারা গেছইন। আচ্ছা। তান ছেলে তান দুয়ার উপরে। ইয়া আল্লাহ, মহিবুর রহমান এক মেসাব মারা গেছলা, আল্লাহ, খাস করি তান আওলাদে দোয়া চাইছইন সদকার বদৌলতে, আল্লাহ। মহিবুর রহমান সাবর আল্লাহ কবরের মধ্যে রহমতর ঝড়ি বরসাও। নাম? শাহিদ আহমদ দাদা, দাদা। ও, শাহিদ আহমদ 100 টেকা দিছইন, দাদা দাদির লাগি দোয়া চাইছইন, আল্লাহ শাহিদ আহমদর সদকারে কবুল ফরমাও। খাস করি আল্লাহ শাহিদ আহমদর মা বাপরে মাফ। বাবুলে তান বাবার রুহর উপরে 500 টেকা দিছইন, দোয়া বাবুল হোসেনে বাবার রুহর উপরে দিছইন 500 টেকা, আল্লাহ তান সদকারে কবুল ফরমাও। ইয়া আল্লাহ, আমার বাবুল ভাই সদকার বদৌলতে আল্লাহ খাস করি তান মার হায়াতে তৈয়বা দারাজ ফরমাও, রিজিকরে কুশাদা করিয়া দেও। মহিবুদ্দিন 100 টেকা, আল্লাহ তান সদকারে কবুল। আল্লাহ আহাদুল ইসলাম 500 টেকা, আল্লাহ তান সদকারে কবুল ফরমাও। খাস করি আল্লাহ তান মুর্দেগানরে মাফ ফরমাও, আপনার বন্দা দুজখর দরওয়াজারে জমিনো খুলিয়া দেও, ইয়া আল্লাহ, আমিন। তো যে যে দিবার দিলা কুয়া, আর এক মখতসর এক দোয়া করি বিদায় লই দিমু। আর ও গামছা দিয়া আটিতরা, ও যে যত পারইন, বেশি পারইন না কম বালা। ও ভাইর নাম কিতা? নূর আহমদ ভাই 500 টেকা দিছইন, আল্লাহ, আমার ই ভাইর সদকার বদৌলতে আল্লাহ রুজি রোজগার বাড়াইয়া দেও, বাবার জিন্দেগি দূর ফরমাও। আর খাস করি মা বাপরে মাফ করিয়া দেও। ইকবাল হোসেন 50 টেকা, তান সদকারে কবুল ফরমাও। আল্লাহ আপনার বন্দা অকলরে কওয়ার সাথে সাথে আল্লাহ তাআলা সদকা দিয়া শরিক অইতরা, সাহায্য কররা, হর নমুনে বন্দা অকলরে সাহায্য খান্তা করিও, আমিন। ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। জি, গামছা দিয়া আটি লাগবো। وعلى آله মোহাম্মদ ইরশাদ উদ্দিনে 500 টেকা, আল্লাহ, আল্লাহ আপনার বন্দা সদকারে কবুল ফরমাও। আল্লাহ সদকার বদৌলতে সন্তানাদি অকলরে হায়াত বাড়াইয়া দেও, ইতার পড়া পরিবার। 500 টেকা দিবা, তান মার হায়াত বাড়িবা, তান বাপ মারা গেছে। ইরশাদ আহমদে আরো 500 দিবা, লেখিলা কয়েক হাজার। আল্লাহ, 1000 টেকা দিতরা, আরো 500 দিতরা, তান মার হায়াত খান্তা বাড়িতো, ইয়া আল্লাহ। নবীজি ফরমায়, সদকা দিলে হায়াত বাড়তো, আল্লাহ, তান মার হায়াতে তৈয়বা দাও। সুরমানুল হক 500 টেকা, আল্লাহ, তান সদকারে কবুল আর মঞ্জুর ফরমাও। আবুল কালাম, হাফিজ আবুল কালাম, 500 টেকা। হাফিজ আবুল কালাম সাহেব, মসজিদের ইমাম, মসজিদের ইমাম হাফিজ আবুল কালাম সাহেব। হাফিজ আবুল কালাম সাহেব, মসজিদের ইমাম সাহেব, তাইন কত দিছইন? বাবার রুহর উপরে 500 টাকা। মাশাআল্লাহ। ইয়া আল্লাহ, হাফিজ আবুল কালাম সাহেব, আল্লাহ, তান বাবা জানর রুহর উপরে 500 টাকা, আল্লাহ, তান সদকারে কবুল ফরমাও। আল্লাহ, সদকার বদৌলতে আল্লাহ, খাস করি তান বাবারে মাফ ফরমাও, মার হায়াতে তৈয়বা দরাজ ফরমাও। হাফিজ সাহেবর রুজির দরওয়াজা খুলিয়া দেও। আপনার যে জাকির ভাই, আপনার দুইজন ব্যক্তি নাই যে তার বাপর রুহর উপরে 200। ও, আমার রুমান ভাইর বাড়ি না নি? যে বাড়িত আসলাম আমি, কত সময় মেহমানদারি করলাম। আল্লাহ, ও বাড়িত থাকি দুইজন মহিলা দিছইন আল্লাহ 220 টাকা। আল্লাহ, আপনার দুইও বান্দির সদকারে কবুল ফরমাও। খাস করি তান, তানর মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ির খানদানর মুর্দেগানরে মাফ ফরমাও। আল্লাহ, আপনার বান্দি অকলর দুনিয়ার জীবনটা সুখের জীবন বানাও, অভাবর জিন্দেগিরে দূর ফরমাও। ইয়া আল্লাহ। জালালউদ্দিন সাহেব 10 কাঠি ধান। মাশাআল্লাহ। জালালউদ্দিন সাহেব 10 কাঠি ধান, আল্লাহ, জালালউদ্দিন সাহেবর সদকারে কবুল ফরমাও, রিজিকরে কুশাদা করিয়া দাও, অভাবর জিন্দেগিরে দূর ফরমাও। আল্লাহ, আপনার বান্দা অকলর দুনিয়ার জমিনো হর নমুনা ভালাই নসিব ফরমাও। আমিন। এই আর বেশি না। ও, বুধবার শাইখুল ইসলাম। বাদে আমরার ও মৌলানা সাহেব ওটাই দিবা, এগুলো আসুন। বলে, তান তাইন দেখে, আল্লাহ তান তাইন দিন জানি আমরা, হ্যাঁ? এর লাগিয়া। হ্যাঁ, এর লাগিয়া বিশেষ করিয়া, দেখলাম এক গাইড পয়সা আইছে। সারা এখন বলে ওমিক্রনে আর করোনা নিচে গিয়ে বুঝে। দেখলাম যে খালি 500 টাকা, 1000 টাকা, হ্যাঁ? দেখছইন নি আপনারা 2 বছর, আপনার নাম? ইমদাদুল হক দাদা, ইমদাদুল হক দাদার লাগি দোয়া চাইছইন 100 টাকা। আল্লাহ ইমদাদুল হকর সদকারে কবুল ফরমাও। ও, আগে 2 বছর গেছে করোনা, ওলা না? আল্লাহর গজব, সারায় ডরাইতাম। এখন আইছে আবার ওমিক্রন, আরো বুঝিন, ইগু বুঝিন, আরো ডাট অই গেছে, চইলেও বুঝিন কাম শেষ। বুঝাইছেন? আর ইগু বারোইবো, বারোইবো, রাইত 11:30টার পর থাকি, খেয়াল করে জানি। চাই জানি আপনারা ভালা করি কুটখাট লাগাই জানি। উপায় নাই, 11:30টা বাদে পাইলে চুপ মারবো। এর লাগিয়া আপনারা সারা হুশ করো কুয়া। আর সারা বিশেষ করিয়া মাতই লগিয়া দোয়া করতাম, আল্লাহ, ইটা আল্লাহর কোন গজব, আল্লাহর কোন গজব, বেমার বারবার যেন আর একটার পর আর একটা। আমরারে আল্লাহ এক রকমে হেদায়েত করিলিতো মোটামুটি। আমরা আল্লাহর কাছে দুষ করছি, বাদ কাম করিয়ার, গুনাহ করিয়ার, এর লাগি দেখো একটার পর একটা। পয়লা বছর করোনার বাদে, বাদর বছর আমরা মনে করলাম আর আইতো না সে। আরো একজন আল্লাহ রাস্তায় 50 টাকা দিছে। মাশাআল্লাহ, আরো একজন 50। বাদর বছর আবার আইলো, মনে করলাম আর আইতো না। ইগুলো দেখি আরো ডাট এগু আইছে, ওমিক্রন, বুঝাইছে? ইটা ওমিক্রন। সামনে বছর আরো কিতা ক্রন আইবো, বুঝাইছে? আর কোন হাল অইতো? এর লাগি সারা আমরা বড় সবে একলা একলা মা বইন অকলে দোয়া করো, আল্লাহ তা গজব সরাক, দেশো অভাব দেখা দিছে, আমরার ছেলেরা বিদেশ বাড়ি গিয়া রুজি করতে পারতা না, চেন্নাই, বেঙ্গালুরু, মিজোরাম, আছইন নি কোন যায়? তা সারা বাড়ি একটা আছইন, রুজি করতে পারতা না, রুজি রোজগার নাই, অভাব সারা। আজকে আমার বিশ্বাস, ও মাহফিলো আমি যদি খালি অভাব অইতো না, তাহলে আপনারা 2000 টাকা করি কইলে 20 জন মানুষ, 50 জন মানুষ বারইলা অনে, দিলা অনে, ইলা অকাত আছলো আপনারা এক সময়, এখন ইলা দিতে পারতা নায়। সব অভাব বুঝিয়ার, ছেলেরা বিদেশ পায় না, বাড়িয়ে ঘরে আইয়া বওয়ার, রুজি রোজগার নাই, খেতও তেমন সুবিধা না, চাউল তো এখন দেখো সস্তা অই গেছে, চাউল দেওয়ায় ধান খেত করইন না, মাঝে জমিনতে একবারে টাট্টি উড়া। কারণ এর লাগিয়া আল্লাহর কাছে সবে দোয়া করো, আমরাও দোয়া করিয়ার, কবুলর মালিক আল্লাহ, সব মাহফিলো বা আপনে বাড়িয়ে ঘরে দোয়া করি, আল্লাহ আপনার গজব না উঠাক। চেন্নাই মোহাম্মদ আলী আহমেদ টাকা 500 দিবা। মাশাআল্লাহ, চেন্নাই মোহাম্মদ আলী সাহেব 500 টাকা দিবা, আল্লাহ তার সদকা। হাফিজ আলতাফ হোসেনর মায়ে দিছইন, আল্লাহ 120 টাকা, আল্লাহ আপনার বান্দি আমার সদকায় কবুল করো। Member. Ward member sub আছইন নি? মাশাআল্লাহ, পাঁচ গাড়ি মাটি দিবা, আমি তো কুইট দিয়ার না। আপনারা বেজার অইবা না, পাঁচ গাড়ি মাটি দিবা ward member sub, আল্লাহ তান সদকারে কবুল আর মঞ্জুর ফরমাও। ও, পঞ্চায়েত সাবে দিবা ইনশাআল্লাহ। তাইন বাদে বক্তব্য দিতে সময় কইবা, আর আমি মুখতাসরে দোয়া করলাই, বাক্কা 8-10 মিনিট অই যাবে, অতিথি আবার। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. آمين، اللهم آمين. اللهم صل على سيدنا مولانا محمد وسيلة إليك وآله وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, দীর্ঘক্ষণ আলোচনা করলাম মউত নিয়া রে ভাই, ইয়া আল্লাহ। আল্লাহ, কবর নিয়া, জিয়ারত নিয়া যতটুকু আমি আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও, ইয়া আল্লাহ। আল্লাহ, আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, আপনার কাছে পানা চাইয়ার, যেটা মউত অইলে মানষে বড় অবহেলা করইন, ইটা মউত আমরারে দিও না, ইয়া আল্লাহ। আল্লাহ, আমরা গাড়ি ঘোড়া লইয়া রাস্তাঘাটে চলি, আমরার যত মানুষরা গাড়ি ঘোড়ায় চলেন, আল্লাহ, অ্যাক্সিডেন্টি মউত দিয়া আমরারে মউত খান্তা করিও না, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার কাছে ভিক মাঙ্গিয়ার। আল্লাহ, আপনে আমরার খালিক মালিক, আপনার গোলাম রে বা আমরা, ইয়া আল্লাহ। বাড়িয়ে ঘরে দেখছি আল্লাহ, অনেক সময় মালিকে কুনু গোলাম রাখলে, গোলাম স্বীকার করলে মালিকে মাফ দিলা, ইয়া আল্লাহ। আমরা গোলাম বহুত দোষ করছি, আপনার কাছে স্বীকার আল্লাহ। আল্লাহ, আমরার দোষ খানাইনতারে আপনার দয়া গুণে নিজ গুণে মাফ করিয়া দেও। ইয়া আল্লাহ, আপনে যদি গুসা করিয়া বেজার অইয়া আমরার থাকি যদি সরি যাইন, আমরারে ধার লাগাইন না। ইয়া আল্লাহ, কুনু আওলাদে দুষ করলে, বাবায় ধমক দিলে, মায় পিছ দুয়ারে আবার কুলো লইলায়। আমরারে লইলে আর দ্বিতীয় কে কুলো লইতো রে ভাই, ইয়া আল্লাহ। আল্লাহ, আমরারে মাফ ফরমাও, খাস করি আমরার মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আল্লাহ, কবরবাসী মাই বাপরে মাফ ফরমাও, যাদের মাই বাবা জীবিত হায়াতে তৈয়বা দরাজ ফরমাও, রিজিকরে কুশাদা ফরমাও, অভাবর জিন্দেগিরে দূর ফরমাও, ইয়া আল্লাহ। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আওলাদ নাই, আওলাদ দি মালামাল করিয়া দেও। আল্লাহ, যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, তরক্কি এনায়েত ফরমাও, ইয়া আল্লাহ। যারা যুবক সমাজ বেকার অবস্থায়, রুজির সন্ধান মিলাইয়া দেও। যারা বিদেশ বাড়ি আছইন, আল্লাহ, এরারে আপনার জাতে হেফাজতে রাখিও, ইয়া আল্লাহ। ইয়া আল্লাহ, ই কবরস্থানর জন্য আপনার বান্দা অকলে যে মাহফিল আয়োজন করছইন, পড়াশোনার সওয়াব, সদকার সওয়াব তামাম ইয়া মইয়িত অকলর রুহে আরওয়ার মধ্যে পৌঁছাইয়া দেও। ইয়া আল্লাহ, আমরা যত বিমারি অকল আছি, তামামরে বিমারতে শিফা দান ফরমাও। খাস করি আল্লাহ, আপনার কাছে ভিক মাঙ্গের আল্লাহ, আমরার ভারতবর্ষর মধ্যে শান্তি দান ফরমাও, ইয়া আল্লাহ। কঠিন মহামারী বেমার যদি আপনার পক্ষ থাকি অইয়া থাকে, আপনার জাতে উঠাইয়া নেও, সরাইয়া নেও রে ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, আপনার কাছে ভিক মাঙ্গের আল্লাহ, লক্ষ আমরার পর্দানিশিনী মা বইন অকলরে মাফ ফরমাও। আল্লাহ, আমরার মউতর সময় খানো ইমানর সহিত খাতিমা বিল খায়র নসিব করিও, ইয়া আল্লাহ। ই মাহফিলো আমরা যত হাত বাড়াইছি আল্লাহ, কার আশা, কে কুন আশা নিয়া, কে দিলো নিয়া হাত বাড়াইছি, ইয়া আল্লাহ। কে কুন কান্দনো আছইন আল্লাহ, আপনে দেখরা জানরা, ইয়া আল্লাহ। প্রত্যেকর দিলর নেক আশারে আপনার জাতে শরীয়ত মোতাবিক পুরা ফরমাও, ইয়া আল্লাহ। اللهم صل على سيدنا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.